하루의 기도 네 가지 근본을 비추는 거울이어라 아름다움은 가슴 사랑과 열린 마음을 낳아주는 가슴이어라 물을 받으며 문이 살 높은 데서 흐르네 물이 땅 깊은 데서 달리네 기적이구나 우리에게로 오고 만물을 살려주는 물이여 손을 씻으며 물이 내 손 위로 흐르네 잘 아껴 써서 소중한 지교보를 보호해야지 이를 닦으며 이를 닦고 입을 헹구며 순수하고 사랑스럽게 말할 것을 서원하네 내 입이 바른말로 향기로울 때 내 가슴 정원에 꽃 한 송이 피어나겠지 옷을 입으며 옷을 입으며 이 옷을 만든 이들과 이 옷으로 바뀐 물질들이 고맙구나 바라건대 모르는 이들이 넉넉하게 옷을 입었으면 포옹하며 숨을 들이쉬면서 내 아이를 껴안으니 참 행복하구나 숨을 내쉬면서 내가 내 품에서 진실로 살아있음을 안다 비질을 하며 비질을 하며 깨어남의 바닥을 조심스레 비질을 할 때 깨달음의 나무 하나 대지에서 소단하리 욕실을 청소하며 북북 문질러 깨끗이 닦네 얼마나 놀라운가 날마다 가슴과 머리가 깨끗해지니 걸으며 마음은 만가래로 흩어지지만 그래도 이 아름다운 길 평화로이 걷고 있네 발걸음마다 서늘한 바람 한 줄기 발걸음마다 한 송이 꽃 밭을 가꾸며 흙이 우리에게 생명을 주고 흙이 우리를 먹여 살리네 우리 다시 흙으로 돌아가니 태어남과 죽음이 순간마다 여기 있구나 채소를 씻으며 신선한 채소에서 초록빛 해를 보내 만물이 더불어 생명을 살리네 쓰레기를 버리며 쓰레기에서 한 송이 장미를 보고 장미에서 쓰레기를 보내 만물은 끝없이 바뀌네 영원 또한 순간이구나